สิเอาไว้ ไม่บ่แตก มาเด้อครับ มากินข้าวนำกันครับ มื้อนี้กินข้าวเช้าครับ นี่แกงผักหวานใส่เห็ด เห็ดเฟียง นี่ครับ เห็ดเฟียงมาจากสวนยายมาครับ เห็ดเฟียงงามๆ นะครับ แล้วก็ผักหวานนี่จากสวนครูติ๊กนะครับ แล้วก็ โอ้ หลายอย่างครับ มีดอกแคจากสวนพี่วาลินนะครับ บักแข้งก็จากสวนพี่วาลินนะครับ บักพริกก็สวนพี่วาลินคือกันนะครับ บักเขือก็สวนพี่วาลินคือกัน แต่ว่าอันแจ่วนี่ฝีมือสาวอีสานบ้านทุ่งครับ ส้มปี๊ดปานเป่านกหวีด อันนี้ทั้งเบิดครับ ฝีมือสาวอีสานบ้านทุ่งครับ เพิ่นแกงสู่ผมกินครับ กับพ่อกับไอ้ทัดครับ มื้อนี้หนุ่มทุ่งหิราชครับ คอยติดตามรับชมกันครับ หนุ่มทุ่งหิราชนะครับ แซ่บ แซ่บ กินข้าวง่ายครับ มื้อนี้ แกงผักหวานใส่เห็ดเฟียง น้ำพริกนี่จ้ำคำใหญ่บ่ได้ครับ ส้มปี๊ดเอาโลด ให้ติดแบบเขานี่ ต้นหนึ่งแม่นเบิด บักนาวเนาะ บีบใส่ สาวอีสานบ้านทุ่ง เพิ่นลืมเท้า เพิ่นเฮ็ดแล้วเพิ่นม่วนครับ ดอกแคมันขมที่สุด ผมเอาให้อย่างเงี้ย เยอะมากผม สีหลายพุทธ หลายน้ำหอม อย่างหนึ่ง อยู่ตรงข้างหน้าห้องเลย 2 คันก็ของ เขาเรียกว่าอันเขายังมีเจ้าไปแล้วไหม ยังใหม่ๆ อยู่ น้ำเจียวอยู่นะ เจียวอยู่ นี่แกงผักหวานแซ่บหลายครับ พ้อกันใหม่ในคลิปหน้าครับผม